আল্লাহ হদ্দে, ও বন্দা, তোঁয়ার বাফে তোঁয়ারে মুহাব্বত গরে, মায়ে মুহাব্বত গরে, বড় ভাইয়ে মুহাব্বত গরে, ইন বেগ্গিন আপনা জাগাত ঠিক আছে। ইতারার হতা একবার, দুইবার, তিনবার ন মানি চঅ গই, কিয়ায় হাম চাই ধরি ঘরত্তুন বাইর গরি দিবো, কিয়ায় দলত্তুন বহিষ্কার গরি দিবো, আর কিয়ায় মিথ্যা মামলা দি জেলখানাত ঢুকাই দিবো, আর কিয়ায় মোবাইল ব্লক লিস্টত ঢুকাই দিয়েরে তোঁয়ার লয় সম্পর্ক ছিন্ন গরি যাইবোই। কিন্তু আমি আল্লায় চঅয়া সারা রাইত্যা নাফরমানি গরি ঘুম গইয়্যো দে, তোঁয়ার হান চাবার গুরাত দি মশা আঁডের, তোঁয়ার মাথার উঅর মইধ্যে ফিঁয়ারা আঁডের। আমি আল্লায় যদি শুধু ডিউটিরত ফেরেশতারে হই দি, ও ফেরেশতা, শুধু 10 সেকেন্ডর লাই লড়ি যা গই। আমি আল্লায় যদি তোঁয়ার ডিউটিরত ফেরেশতারে মানা গরি দি, দুনিয়ার মইধ্যে তোঁয়ার অস্তিত্ব ন টিকিবো। তুঁই নাফরমানি গরি ঘুম গেইয়্যো, আমি আল্লায় দয়ালু দেই তোঁয়ারে ফেরেশতা দি পাহারাদারি গরাই। সুবহানাল্লাহ। তো ইয়াত্তুন বড় দয়ালু আর হনে? এতল্লাই তো কিয়ামতর ময়দানত আল্লাহর দয়া ছাড়া পৃথিবীত হনো কিয়া জন্নতত যাইত ফাইত্তো ন, আল্লাহর দয়া ছাড়া। ইয়ান শেয়ার গরা ফরিবো। হয়তো এবাদত গরিবি দিন, ইন বেতন দিয়্যো দে। ফানি হাইয়্যো দে, ভাত হাইয়্যো দে, তুঁই মনে গরিয়্যো নি, তোঁয়ার টিঁয়া দি হাইয়্যো দে। বেইয়ুন হডে আছিল, মরিচ হডে আছিল, অলইত হডে আছিল, তেল উৎপাদন হডে অইয়্যে, চইল হডে আছিল, ইন বাজারত লই গিয়্যে হনে, বেইচ্যে হনে, কিন্যে হনে, ইনরে আবার বেগ্গিন এক্কান দি গরি রাঁধিয়েরে তোঁয়ার আতর গরাসর ভিতর আনি দিয়্যে দে, হাইবার সমত বিসমিল্লাহ কেনে হোয়ানি ন অইয়্যে। ও বান্দা, বেগ্গিন যদি তোঁয়াত্তুন জোগাড় গরা ফইত্তো, বেগ্গিন যদি তোঁয়াত্তুন খেতি গরিয়েরে হা ফইত্তো, এক অক্ত ভাত হাইবল্লা এক মাস ন যাইতো অইনে। আল্লাহ হদ্দে, ও বান্দা, তোত্তুন হা ফরিবো দে, প্রয়োজন অইবো দে জিনিস ইন বেগ্গিন আমি আল্লায় বিভিন্ন জাগাত, এক এক জাগাত এক এক্কান অয়, বাজে জাগাত মরিচ অইবো, বাজে জাগাত অলইত অইবো, বাজে জাগাত চইল অইবো, আর বাজে জাগার মইধ্যে অইন্যাইন্য মসল্লা অইবো। ইতারা বেগ্গুনর গিন এক্কান দি গরি আতর গরাসর ভিতরে ইন বেগ্গিন এক্কুবার আনি দি দে, ইবা অইয়্যে দে আমি আল্লাহ ন অইনে? ও বান্দা, আঁই আল্লায় তোঁয়ারে দয়া গরিগি দে ন অইনে? তামাম দুনিয়ার মানুষ বেগ্গুন তোঁয়াত্তুন মুখ ফিরাই ফেলাইলো। আমি আল্লাহর হাঁছে আইয়েরে এক্কা গরি আরজি পেশ গরো না, আবেদন গরো না। আমি আল্লায় চাই থাকি দে, আঁর বন্দায় হঁত্তে আঁরে ডাহিবো, সুবহানাল্লাহ। ময়দানে মাহশরত মানুষ দুয়ারে বলে আল্লাহ হইবো দে জাহান্নামত যাগই। বেকুশ অই জাহান্নামত যাইতে হইবো দে। যারগই জাহান্নামত। আরে যাদ্দে হনে হয়, উগ্গুয়া বলে হদ্দুর যায়, আবার ফিছে ফিরি চায়। হদ্দুর যায়, আবার ফিছে ফিরি চায়। আর উগ্গুয়ারে যেত্তে জাহান্নামত যাইতে হইবো না, গরগরাই যারগই দে রোজার ফান। দূরের। আল্লাহ বলে দুনোজনরে আবার ডাকে। কে? কিরে ওডা? তোরা দুনোজনরে জাহান্নামত যাইতে হইলাম। তুই এব্বে গরগরাই যার গই। ডেনে বামে ন চর। হারন কি? আবার তুই হদ্দুর যাইয়েরে ফিছে কা ফিরস? গুরগুরে যারগই দে ডেনে বামে ন চাইয়েরে বন্দা ইবা বলে আল্লাহরে হদ্দে, পরওয়ারদেগারে আলম, 60 বছর, 70 বছর হায়াত দিয়েরে দুনিয়ার মইধ্যে ফাটাইলা দে। অনর এক্কান অর্ডার আঁই ফালন গরিত ন ফারি, অনর হনো হতা আঁই ধরিত ন ফারি। আজিয়া ময়দানে মাহশরত সরাসরি এক্কান অর্ডার দিলান দে, জাহান্নামত অইলেও অনর হতান মানিবল্লা বুলি দুঁর মারির দে, অনর এক্কান হতা ধরিত ফারিবল্লা বুলি, নিজর বন্দার পরিচয় দিবল্লাই, গোলামর পরিচয় দিবল্লাই, অনর অর্ডারগান ফালন গরিবল্লা বুলি জাহান্নামত অইলেও এতাল্লাই জাহান্নামত দুঁর মারির দে। ও আল্লাহ, শুধুমাত্র অনর অর্ডার ফালন গরিবল্লাই। আরেক বন্দা ইবারে হদ্দে, কিরে, ইতে তো আঁর অর্ডার ফালন গরিবল্লাই দুঁর মারি গিয়ে, তুই আবার ফিছে ফিরর কা, আঁর অর্ডার মাইনতে মনে ন হদ্দে না? তহন বলে দ্বিতীয় বন্দা ইবা হইবো দে, পরওয়ারদেগারে আলম, অর্ডার মাইনতে মনে ন হদ্দে নয়। দুনিয়ার মইধ্যে আলেম অলর বয়ানত ফুন্নি দে, মা বাফত্তুন বারা অনে বেশি দয়ালু, বড় ভাইয়ত্তুন বারা অনে বেশি দয়ালু, সব কিছুর চাইতে অনে বেশি বন্দার প্রতি দয়ালু। ও আল্লাহ, প্রাথমিকভাবে জাহান্নামত যাইতে হইয়্যোনরে, আবার হনো রহমত জুশত আইয়েরে, ফিছদ্দি হনো ডাইকতে লাইগ্যো নি, বন্দা আয় আয়, আঁই তোরে জাহান্নামত যাইতে হইলেও, তুই সামান্য এক্কান শরীর লইয়েরে জাহান্নামত আগুন কিভাবে বরদাস্ত গরিবি? পেশাব গইত্তে বইস্যস দে উগ্গুয়া মশা হঁরাই ধইরগে দে, আবার উডি গিয়স গই দে, এইল্লা উগ্গুয়া দুর্বল বন্দা নয় নে? ও বন্দা, রাতিয়া কারেন্ট নাই দে, ফ্যান ন চলের দে, ঘুমে ন ধরের দে, গঞ্জি খুলিয়েরে হাতত লই হাল হাঁসাত বই থাইক্যস দে, সামান্য সূর্যর তাপর গরম সইত ন ফারর দে, জাহান্নামর আগুন কেনে সইজ্য গরিবি?" এন হইয়েরে হনো ফিছত্তি অনে ডাক মাইত্তো লাইগ্গন নি, বন্দা, আয়, আয়, আঁই তরে মাফ গরি দিলাম, জাহান্নামত যা ন ফরিবো। এন হইয়েরে হনো ডাইকতো লাইগ্গন কিনা? এতল্লাই আঁই হদ্দুর যাই যাইয়েরে আবার অনর রহমতর আশায় ফিছা ফিরিয়েরে চাই দে, সুবহানাল্লাহ। এই হতা হঅনর ফরে আল্লাহ পাকর রহমত বলে জুশত আই যাইবোই। আল্লাহ বলে হইবো দে, যা বন্দা, দুনুজনরে মাফ গরি দিলাম, দুনুজন জন্নতত যাগই, সুবহানাল্লাহ। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই আজিয়ার বার্ষিক সভাত্তুন ওয়াজ তো বউত ফুনিবান, সামনে অইবো, ওয়াজত আরো বিভিন্ন জাগার মইধ্যে ফুনিবান, যত ওয়াজ নসিহত ফুনিবান ফুনন, আগে ইয়ান ঠিক গরি লনিয়া, আঁই যাইয়ুম গই, আঁত্তুন যাগই ফরিবো, শুধু যাইয়েরে শেষ নাই, যঅনর সাথে সাথে অফুরন্ত আরেক্কান জীবন শুরু অইবো। এই শুরু অইবো দে জীবন ইয়ানর দুয়া পদ্ধতি, উগ্গা অইয়্যে দে শান্তির পদ্ধতি, আর উগ্গা অশান্তির পদ্ধতি। অফুরন্ত জীবনর শান্তির পদ্ধতি অইয়্যে দে ঈমান আমলর পদ্ধতি, অফুরন্ত জীবনর অশান্তির পদ্ধতি অইয়্যে দে নাফরমানির পদ্ধতি। এই অফুরন্ত জীবনর মইধ্যে শান্তির পদ্ধতিত যাইবাল্লাই আগদি দুনিয়াত থাইতে এক হতা ঠিক গরি লঅ গই, আঁত্তুন দুনিয়া ছাড়ি যাগই ফরিবো, আল্লার সামনে জবাবদিহিতা গরা ফরিবো, আল্লার আদালতর মইধ্যে আঁত্তুন উপস্থিত অওয়া ফরিবো। প্রত্যেকটা জিনিসর পুঙ্খানুপুঙ্খানু হিসাব আল্লার সামনে দেয়া ফরিবো।